นอบน้อม สมเด็จพระผู้มีพระภาคเจ้า ผู้เป็นพระอรหันต์สัพพัญญู ตรัสรู้ชอบได้โดยพระองค์เอง พระองค์นั้นด้วยเศียรเกล้า น้อมกราบถวายความเคารพ พระเดชพระคุณ พระราชสิทธาจารย์ ผู้เป็นประมุขประธาน แห่งวัดนาหลวงอภิญญาเทสิตธรรมแห่งนี้ พร้อมทั้งพระเดชพระคุณ หลวงพ่อเจ้าคุณพระภาวนาธรรมาภินันท์ เจ้าอาวาสวัดนาหลวง หลวงพ่อพระครูปัญญาสุตาภรณ์ รองเจ้าอาวาส พระเถรานุเถระคณะสงฆ์ครูบาอาจารย์ทุกรูป ด้วยความเคารพอย่างสูงยิ่ง ขอความสุขกายสบายใจ จงเกิดมีแก่แม่ชี อุบาสกอุบาสิกา ผู้มีบุญทั้งหลาย จงทุกคนทุกท่านเทอญ สาธุ เอามือลง คือจั่งว่าพากันลุกหนียาวๆ ฮะ ถึงเวลาผู้ข้าขึ้นมาเทศน์ คือจั่งกับพากันลุกหนียาวๆ บัดนี้ ฮะ เพิ่นว่าบุญบาปนี่เป็นคู่คือเงา มันหากติดตามเฮาสู่วันบ่มีเว้น คันเฮาพามันเล่น พามันเต้นแล่น พามันแอะแอ่นฟ้อน เงานั่นกะแอ่นนำ คันเฮานั่งย่องย่อ เงากะนั่งลงนำ ยามเฮาเอนหลังนอน กะอ่อนลงนอนด้วย คันเฮาโตนลงห้วยภูผาหลายลัน ขึ้นต้นไม้ผาลานดานเขา เงาหากติดตามเกี่ยว เกาะเกี่ยวพันธนัง บ่ได้มียามหนีห่างไกลกันได้ อันนี้สันใดแท้ทั้งสองบุญบาป มันหากติดตามก้น นำส้นผู้กระทำนั่นแหล้ว หล่าเอ้ย เข้าใจบ่นี่ ได้ยินบ่ นึกว่าหลับเบิดแล้ว เดิกปานนี้นี่เขาเจ้าก็ไปนอนโกนแข่งกันแล้วเนาะ ที่เหลืออยู่นี่ก็ถือว่า คันบ่ใจก็บ่อยู่ปานนี้เนาะ ดึกดื่นเที่ยงคืนปานนี้วะ ฟังธรรมจากพระคุณเจ้าไปหลายพระองค์แล้ว ดับความทุกข์ความปวดได้บ่ ฮะ ดับความทุกข์ความปวดได้บ่ ฟังธรรมไปหลายกัณฑ์แล้วนี่ ได้อยู่บ่ แก้ปวดขาได้อยู่บ่ แก้ได้อยู่บ่เนาะ ผู้ใดยังปวดขาอยู่ยกมือขึ้น อ๋อ คันอยากปวดขา สิบอก ชาติหน้าไปเกิดเป็นหอยเด้อ มันค่อยบ่มีขาให้ปวด เกิดเป็นคนนะมันดีแล้ว มีขาให้ปวด อย่าสู่จะเกิดเป็นหอย มันยากตั๊ว เพื่อสิได้เกิดเป็นคนนี่มันยากเด้ บ่แม่นมาง่ายๆ เด้ เกิดเป็นคนนี่ คันบ่มีบุญนี่ จ จ้อย ว่าซั่นเถาะไป บ่ได้มาเกิดต้องเป็นคน ไปเป็นลิงพุ้นนี่ แตกยาวๆ อยู่ในป่าพุ้น ก็ย้อนว่ามีบุญเด้นี่จั่งค่อยมาเกิดเป็นคน บุญเฮาเฮ็ดมาแต่ชาติปางก่อนพุ้นล่ะ ซ่อยหนุน ซ่อยยู้ ให้มาเกิดเป็นคนซั่นเด้ เพราะฉะนั้นอย่าฟ้าวเบื่อบุญ อย่าขี้คร้านเฮ็ดบุญ เฮ็ดน้อยๆ มันก็เป็นบุญเด้ เฮ็ดหลายแฮ่งได้บุญหลาย บาปคือกัน เฮ็ดน้อยๆ มันก็เป็นบาป เฮ็ดหลายแฮ่งเป็นบาปหลาย เพราะว่าเฮาอาศัยบุญ อยู่ใส่ซุมื้อนี้นะ อยู่ได้นำบุญเด้ ถ้าเบิดบุญแล้วเป็นจั่งใด ซุเจ้าว่า ฟังสวดกุศลา เอ้า ยายนั่นเบิดบุญแล้ว ว่าซั่น แม่นบ่ล่ะ นั่นแล้ว มีชีวิตอยู่ได้ซุมื้อนี้ก็เพราะว่ามีบุญซ่อยอุ้มชูไว้ เพราะฉะนั้นอย่าขี้คร้านเฮ็ดบุญ เฮ็ดน้อยๆ มันก็เป็นบุญของเฮา บ่ได้เสียเงินก็มี เฮ็ดบุญ อันที่เสียเงินก็มี แต่ว่าเฮายินดีสละปัจจัยเงินทองที่เฮาหามาได้ สิมีน้อยก็ตาม ได้หลายก็ตาม ถ้าหามาได้ด้วยความบริสุทธิ์ บ่ได้ไปลัก ไปคดไปโกงผู้ใดมา มันเป็นความบริสุทธิ์ในวัตถุที่เฮาหาได้มา ให้ภูมิใจ ภูมิใจว่าเจ้าของน่ะ หามาได้ด้วยความบริสุทธิ์ อันเป็นสัมมาอาชีพ บ่แม่นทุจริต เพราะฉะนั้นบุญ วัดกันด้วยความบริสุทธิ์ วัตถุนี่บริสุทธิ์ บุคคลก็บริสุทธิ์ ตั้งอยู่ในศีล ผู้รับทาน ปฏิคาหก เพิ่นก็มีความบริสุทธิ์ ขัดเกลาเจ้าของ ทั้งสามอย่างนี่ล่ะ มันก็เลยเฮ็ดให้มีอานิสงส์ เฮ็ดน้อยๆ ก็เลยได้บุญหลาย นี่ นาดี ข้าวพันธุ์ดี เฮ็ดน้อยๆ มันก็งาม บ่ได้ลงทุนหลาย บ่ได้เฮ็ดหลายเด้ น้ำก็บ่ท่วม ฝนก็บ่แล้ง นี่นะ บุญคือกัน มื้อนี้เฮามาทำบุญเด้ ในเทศกาลบุญกฐินนี่ ใกล้สิเบิดละ อีกมื้อสองมื้อนี่ก็เบิดแล้ว เบิดเขตแล้ว เอ้า บ่เว้าหลายใหญ่ห่าง วันนี้มีพระคุณเจ้าจะมาอธิบายในธรรมบรรยายต่างๆ ที่จะให้เกิดความเป็นสิริมงคล ศรัทธาปาสาทะ ความเลื่อมใส ที่จะได้สั่งสมบุญกุศลยิ่งๆ ขึ้นไปนะ สองรูปสองพระองค์ รูปที่หนึ่งท่านพระอธิการเสรี สิริมังคโล เจ้าอาวาสวัดศรีธรรมาราม จังหวัดสระแก้ว รูปที่สองท่านพระครูสุตตปัญญาภิรัตน์ เจ้าอาวาสวัดป่าคลองสมบูรณ์ จังหวัดชัยภูมินะ วันนี้เมตตามาแสดงให้กับญาติโยมทั้งหลาย กราบขออาราธนาด้วยความเคารพครับผม